บายดีเนาะพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางหวยลาวสตาร์ให้พี่น้องเนาะพี่น้องเนาะ สำหรับผลมันออกเนาะพี่น้อง ข้างบนเด้อพี่น้องเด้อ 106 ข้างล่างออก 92 เจาะบ่เข้าอีกคือเก่าเนาะพี่น้องเนาะ แต่ว่าสำหรับชุดวินนี่แตกสามโตเนาะพี่น้องเนาะ นี่ ชุดวินนี่แตกสามโตเด้อพี่น้องเด้อ ถ้าไผไปตัดเล่นเนาะ แต่ว่าบ่าวภูมิบ่ได้ตัดให้เนาะ สำหรับชุดวินนี่เนาะพี่น้องเนาะ แตกสามโตเลยเนาะพี่น้องเนาะ สำหรับชุดวินนี่พี่น้อง นี่เนาะ นี่ 601 นี่เนาะ นี่แตกสามโตเลยพี่น้องนี่ แต่ว่าบ่าวภูมิบ่ได้ตัดให้เนาะ สำหรับตัวเด่นก็เข้าแต่ 9 เนาะนี่ มีแต่ 93 94 95 เนาะ ก็คือบ่าวภูมิเว้าแหละ บ่าวภูมิบ่ได้จับแบบตามสูตรให้บ่าวภูมิเนาะ นี่ ชุดวินก็ปังเนาะพี่น้องเนาะ นี่สำหรับ แต่ว่าในบ้านเขียวก็เข้าทั้งบนทั้งล่างเนาะ ถ้าสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ เพราะว่าหยัง ในบ้านเขียวเนาะ บ่าวภูมิก็ให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ เพราะว่าบ้านเขียวกับช่องบ้านแดงก็หวยคนละสูตรกันเนาะพี่น้องเนาะ บ่าวภูมิใช้คนละสูตรกัน นี่เนาะ สำหรับตัวเด่นก็มาคือกันเนาะพี่น้อง สำหรับลาวสตาร์เนาะ ก็ถือว่าเจาะบ่เข้าเนาะ เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ แต่ว่าชุดวินก็ปังเนาะพี่น้อง กลับไปกันต่อเนาะ บัดนี้ของงวดวันที่ 24 มีนาคมเนาะพี่น้องเนาะ สำหรับลาวสตาร์เด้อพี่น้อง เห็นบ่เนี่ย อันนี้คือบ่าวภูมิให้เบิ่งเนาะ มื้อวานนี่เนาะพี่น้อง นี่ บ่าวภูมิให้มื้อวานนี่เนาะ อันนี้เห็นบ่นี่ มาทั้งบนทั้งล่างเนาะ แต่แม่นสูตรมื้อวานนี่เนาะพี่น้องเนาะ นี่ ก็เสียดายเนาะพี่น้องเนาะ นี่ เนาะ ตัวเลขก็มีเข้าแล้วก็มีหลุดเลยเนาะพี่น้องเนาะ ไปกันต่อเนาะ บัดนี้งวดวันที่ 24 เด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ถ้าไผที่บ่มีเวลาเบิ่ง YouTube ก็สามารถเข้าไปบ้านเขียวบ่าวภูมิได้เนาะพี่น้องเนาะ บ่าวภูมิก็ให้เข้าฟรีพี่น้องเอ้ย ก็ยังบ่มีคนเข้าเนาะ บ่าวภูมิบ่ได้เก็บเงินเก็บคำเนาะพี่น้องเนาะ ให้เข้าไปเอาแนวทาง สำหรับคนที่ว่ามักเสี่ยงโชคนะเนาะพี่น้องเนาะ บ่าวภูมิก็ลงให้ฟรีเนาะ ก็แล้วแต่เวลามันออกมาเนาะ ถ้าถืกก็แล้วแต่ว่าสิแบ่งน้ำใจให้บ่าวภูมิเนาะ บ่าวภูมิก็บ่ได้เรียกร้องเนาะพี่น้องเนาะ ก็แล้วแต่ FC เฮาสิแบ่งจิตน้ำใจให้บ่าวภูมิเนาะ ช่วยค่ากระดาษปากกา หรือว่าเลี้ยงกาฟงกาแฟบ่าวภูมิเนาะ บ่าวภูมิก็บ่ได้ว่าเนาะพี่น้องเนาะ อันนี้มันก็แล้วแต่เพิ่นเนาะพี่น้องเนาะ เฮาก็บ่สามารถสิไปบังคับได้เนาะพี่น้องเนาะ เวลา โอ้ย เห็นบ่บางช่องเนาะ เวลาหวยเข้านี่ โอ้ย เขาเจ้าส่งเลขบัญชีไปรอเลยพี่น้อง ถ้าไผอยากได้ส่งเลขบัญชีรอไว้เลยพี่น้อง ยามหวยเข้าเขาเจ้าไล่ไปทวงเลยนะพี่น้องเอ้ย ข้อยเคยเห็นอยู่พี่น้องใน Facebook น่ะเนาะ ยามหวยเข้าปึ๊บมาทวงเฮาเลยพี่น้อง แต่ว่าบ่าวภูมิก็บ่เคยซื้อดอก แต่ว่าลองเบิ่ง แชทลองถามเพิ่นเบิ่งหั้นนะพี่น้อง เพิ่นว่าพอหวยออกปึ๊บ เพิ่นส่งเลขบัญชีไปเลยพี่น้องเอ้ย ทวงโลดได้พี่น้องเอ้ย แหมเนาะพี่น้องเนาะ จะแม่นมันคัก เป็นแบบนี้ก็มีเนาะพี่น้องเนาะ ถ้าเฮาให้ เฮาก็ต้องให้ด้วยใจเนาะพี่น้องเนาะ อันนี้ก็แล้วแต่ว่าเพิ่นสิแบ่งจิตน้ำใจให้เฮาเนาะพี่น้อง มันออกหยัง 6106 สำหรับเด่นเนาะ ลาวสตาร์มื้ออื่นเนาะ บ่าวภูมิให้เด่นไปที่ 1 กับ 2 เนาะพี่น้องเด้อ นี่สำหรับลาวสตาร์มื้ออื่นเนาะ นี่ ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดพี่น้อง เพราะฉะนั้นก็โปรดมีจิตวิจารณาเนาะในการรับชมเนาะพี่น้องเนาะ ตัวเลขเป็นเพียงการคาดเดาเนาะพี่น้อง เอาแล้วก็ไปจับคู่นำกันเลยเนาะพี่น้องเนาะ สำหรับลาวสตาร์มื้ออื่นเนาะ จับคู่เนาะพี่น้องเนาะ บ่าวภูมิก็สิเอามาใส่ จับใส่กับชุดวินเด้อพี่น้องเด้อ สำหรับชุดวินลาวสตาร์มื้ออื่นเนาะ นี่ 0345 นี่เนาะ บ่าวภูมิก็สิเอามาวินใส่กับชุดนี้แหละพี่น้อง ซุม 3 4 5 เห็นเนาะพี่น้องเนาะ อ่ะ ก็มาจับ 1 ก่อนเลยพี่น้อง 10 13 14 15 นี่เนาะ 20 23 นี่เนาะ บ่าวภูมิก็สิมาจับใส่กับชุดวินแหละพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ถ้าว่ากันเนาะ บ่าวภูมิก็สิกันให้ที่ 16 แล้วก็ 26 เด้อพี่น้อง เพราะว่า 16 บ่มีเนาะ กันให้ 16 กับ 26 เนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 1 นี่เด้อพี่น้อง นี่คือเป็นเพียงแนวทางเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official อีกเด้อพี่น้องเด้อ สบายดีครับ